ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุในเครือข่าย อันประกอบไปด้วยสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง เจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนา R Radio Network จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุข เจริญปอน และถวายก๋านต้อนรับพระเจ้าพระสงฆ์ ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเฟซบุ๊กของวัดวังสิงห์คำ ตางเพจของสถานีมรดกธรรม แล้วก็ตางเฟซบุ๊กของ 104 ธรรมะคลายเครียดอยู่ในเวลานี้ เจริญปอนต้อนรับคุณโยมปัทมา แจมโร แล้วก็คุณโยม จะอ่านก็บ่กล้าอ่านเนาะ มันเป๋นภาษาอังกฤษ ก็ต้องสุมาเนาะ ตุ๊ลุงบ่กล้าอ่านนะ ถ้าบ่สนิทแต๊ๆ กั๋วอ่านจื้อเปิ้นผิดพลาด ถ้าเป๋นไปได้เมตต๋าคอมเมนต์จื้อตังใต้ตวย จะได้อ่านออกอากาศหื้อญาติโยมตังหลายตวยเนาะ ถวายก๋านต้อนรับต้านเจ้าพระปลัด ต้านเจ้าวัดป่างิ้ว ก็ได้เข้ามาฮับชมฮับฟังต้านอาจ๋ารย์ปลัดปิยะ ตุ๊เจ้าหลวงวัดป่างิ้ว ก็ปะกั๋นวันนี้เป๋นวันสำคัญในตางพระพุทธศาสนา วันวิสาขบูชา แล้วก็สำคัญแหมอันนึ่งของจาวล้านนา ก็คือวันเป็งปุ๊ด พระมหาอุปคุตออกบิณฑบาตกุมข้าว วันนี้ก็ญาติโยมศรัทธาพุทธศาสนิกชนเฮาก็ได้มาวัดมาวากั๋น ไปวัดไปวากั๋น ใส่บาตรหยาดปก ใส่ขันดอกปู๋จากูนแก้วเจ้าตังสามประก๋าน ต๋ามแบบเบ้าโบราณ แล้วก็เป๋นสิ่งตี้จาวพุทธเฮาควรปฏิบัติ ในโอกาสวันสำคัญมาเถิงเช่นนี้ วันนี้หลายวัดหลายวาก็คงจะเปิดออกเสียงต๋ามสายภายในวัด หอกระจายข่าวภายในวัด หื้อญาติโยมศรัทธาได้ฮับฟังกั๋นตวย ก็ในยุคสภาวะก๋ารณ์เช่นนี้ ตะกี้ปะญาติโยมว่า โอ้ เมินละ บ่ได้ไหว้พระเจ้า บ่ได้หันพระเจ้า มาตี้วัดวังสิงห์คำ โห พระเจ้ายังแดงปะลึปะลึงเนาะ ก็เลยได้บอกได้กล่าว เพราะว่าสถานการณ์เช่นนี้ ไปวัดไปวาหลายท่านหลายคนก็บ่ได้ไป ตี้เปิ้นหื้ออยู่บ้านอยู่จองกั๋นพ่อง แต่ช่วงนี้สถานการณ์ก็คลี่คลายลงไปนักปอควร ก็ด้วยความร่วมไม้ร่วมมือของตางญาติโยมศรัทธาของประชาชนเฮา ร่วมไม้ร่วมมือกั๋นทุกฝ่าย เปื้อตี้เฮาจะฝ่าฟันปัญหาอุปสรรคนี้ไปตวยกั๋น ก็เป๋นประจ๋ำกู้วันพระวันศีลเนาะ ก่อนตี้เฮาจะฟังน้ำฟังธรรมกั๋นนั้น ก็ขอน้อมเอิญเจิญจวนและขอนิมนต์ครูบาอาจ๋ารย์ต้านเจ้าเฮา ปากั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ นบธรรมแล้วก็จะได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น แล้วก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไป เวลาก็ผ่านไปรวดเร็ว ผ่านไปเว้ย มันบ่ได้หยุดรอใผเนาะ ต๋อนนี้ไปขอนิมนต์และเจิญจวนทุกท่าน พร้อมกั๋นไหว้พระ ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชยามะ อิมินา สะการะนะ ธัมมัง อะภิปูชยามะ อิมินา สะการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก็ได้ไหว้พระนบธรรมเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าแล้ว ต่อนี้ไปเจิญทุกท่าน สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น ศีลห้าอันเป๋นหลักเบื้องต้น เป๋นหลักของมวลมนุษยชาติ เปื้อตี้จะนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ก็ได้นำปาญาติโยมศรัทธาสาธุชนตังหลาย ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ในโอกาสวันมหาอุโบสถศีล วันพระวันศีล และก็เป๋นวันศีลสำคัญในตางพระพุทธศาสนา พร้อมกั๋นนั้นก็ได้ ญาติโยมตังหลายได้สมาตานฮับศีล เปื้อน้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ต้องขอกราบขอบพระคุณเน่อกับต้านผู้อำนวยการสถานีวิทยุในเครือข่าย ตึงหมดตึงมวลประมาณ 20 กว่าสถานี เกือบๆ จะ 30 สถานี ตี้วันปุ๊ดและวันเสาร์ เฮาก็มีก๋านลิงก์สัญญาณไปตั้งแต่จังหวัดน่านเป๋นต้น แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ กั๋นอย่างทั่วถึง ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรม โดยเฉพาะของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานีวัดฝายหิน อันเป๋นแม่ข่ายหลัก แล้วก็ต้านผู้อำนวยการสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา คือต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็พร้อมกับเจ้าหน้าตี้จ้างเทคนิคทุกๆ รูป ทุกๆ ท่านตวย พร้อมกับขอบพระคุณ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ และญาติโยมตี้ได้ติดต๋ามตางสถานีวิทยุ และตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กเฟซไลฟ์ของ 104 ธรรมะคลายเครียดตวย วันนี้หลายท่านหลายคนก็คงจะไปวัดไปวาเนาะ หลังจากตี้ห่างเหินวัดวากั๋น เนื่องจากสถานการณ์โควิดระบาด ตางราชก๋าน ตางคณะสงฆ์ก็ได้ประกาศไปเป๋นระลอกระลอก เกี่ยวกับก๋านจัดกิจกรรมต่างๆ ตะคืนตี้ผ่านมา ถ้าหากว่าสถานการณ์ปกติ เฮาก็จะหันพระสงฆ์องค์เณร เฮาก็จะได้หันปี้น้องจาวพุทธ โดยเฉพาะตางล้านนาเฮาออกไปใส่บาตรกั๋น เตี้ยงคืนตะคืนตี้ผ่านมา อันเป๋นวันเป็งปุ๊ด เปิ้นถือว่าเป๋นพระมหาอุปคุตออกรับบิณฑบาต ซึ่งประเพณีตังนี้ อันนี้ตังอื่นบ่มี ภาคอื่นก็จะมีเฉพาะตางล้านนาตางภาคเหนือเฮานี้ แต่ตะคืนนี้ก็คงจะมีเป๋นกะปิกะปอย เงียบเหงา ถนนโล่งลึโล่งลึ้ง แต่ก็มีอยู่หลายวัดหลายรูปตี้เปิ้นออกบิณฑบาต ญาติโยมก็ใส่กั๋นอยู่ แล้วก็แหมงานนึ่ง ถ้าเป๋นปกติ เฮาจะหันว่าบนหรือว่าถนนสายศรีวิชัย ตางขึ้นดอยสุเตพ ถ้าเป๋นสถานการณ์ปกติสงบสุขร่มเย็น บ่มีหยัง บ่มีโรคระบาด โรคภัยไข้เจ็บมานี้ ก็จะคลาคล่ำไปด้วยพุทธศาสนิกชนทั่วสารทิศ ปากั๋นเตียว หรือว่าเดินขึ้นดอยสุเตพ ไปนมัสการพระบรมธาตุเจ้าดอยสุเตพ แต่ปี๋ตี้แล้ว ปี๋นี้เงียบสงบ ได้ยินกะจี้หีดแมงจ่อนฮ้องปู๋จาพระธาตุเจ้า แต่ก็คงจะมีอยู่สักยิบๆ ยอบๆ ตี้เปิ้นปฏิบัติต๋ามกระทรวงสาธารณสุขระยะห่าง เตียวกั๋นห่างๆ ขึ้นไปก็ยังมีอยู่พ่องประปราย ก็จะใดก็ต๋ามเนาะ ขอหื้อคุณพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย ได้อภิบาลปกห่ม และขจัดปัดเป่าสิ่งอัปมงคล โรคระบาด โรคห่า โรคภัยไข้เจ็บต่างๆ ขอหื้อหายไป หื้อบ้านเมืองเฮาได้ปิ๊กเข้ามาสู่ความสงบสุขร่มเย็นกั๋นเน่อ วันนี้หลายวัดก็ยังเปิดวัดหื้อญาติโยมได้เข้าไหว้ เข้าวัดไหว้พระนบธรรมกั๋นอยู่ ตี้วัดวังสิงห์คำนี่ก็ญาติโยมศรัทธาก่ำลังเริ่มมากั๋น แต่ว่าก็ได้ประชาสัมพันธ์เสียงต๋ามสาย หลายวัดหลายวาเปิ้นก็เปิดวัดหื้อญาติโยมได้เข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็กำเดียว หลังจากได้เวลาแล้ว ก็จะได้ขึ้นวิหารหื้อศีลหื้อปอน จากนั้นก็จะนำปาญาติโยมเฮาเวียนเทียนในเจ๊าวันนี้ เป๋นก๋านตี้ปฏิบัติต๋ามระเบียบของตางราชก๋าน ต๋ามประกาศของมหาเถรสมาคมตวย ก็น้อมเอิญเจิญจวนศรัทธานาบุญเฮาเน่อ วันนี้อย่างตี้ตุ๊ลุงได้ประชาสัมพันธ์ไปเน่อ ยิ่งวันนี้สำคัญยิ่งก็คือ รณรงค์เจิญจวนพุทธศาสนิกชนเฮาได้นุ่งขาวห่มขาว ทั้งลูกเล็กเด็กแดง ป้อแม่ป้ออุ๊ยแม่หม่อนเฮาเน่อ ถึงแม้นเปิ้นตึงบ่หื้อไปไหนตุ๊ลุง หื้ออยู่บ้านไปนุ่งหื้อใผผ่อ เฮาบ่ต้องก๋านนุ่งหื้อใผผ่อ ต้องก๋านเปื้อความเป๋นระเบียบ มันตึงผ่อกั๋นคนเดียว ลูกเล็กเด็กแดงในบ้านในจองเฮานุ่งขาวเหมือนกั๋นหมด อยู่บ้านปฏิบัติธรรมก็ได้ แล้วก็ถ้าทำได้ทุกวันพระ ทุกวันศีล ก็โมทนาสาธุ บ่ต้องรอ รออะไรเอ่ย รอปุ้น สุมาเต๊อะ อู้หอเฮือนดี เตปาฮักฮักษา รอจะเอาใส่ล่องมานุ่งขาวห่มขาว อันนั้นนุ่งไปหื้อยมพบาลผ่อตะกะ ใผบ่หันละ โอ้ ชุดขาวอี่แม่มีไหน เอามาหื้อป้อนุ่งเหีย เอามาหื้ออี่ป้อใส่เหีย อันนั้นมันได้ แต่ว่าก็เดี๋ยวก็บ่เกิน 7 วันก็จะเผาละ สู้เฮานุ่ง เมื่อเฮาเป๋นคนนี่ หันตวย คนอื่นก็หันตวย นุ่งเมื่อเตียวได้ดุมๆ เนี่ย ดีตี้สุด บ่ต้องเอาไปพับเก็บไว้ บ่ต้องไปอายมัน ใผจะว่าจาใดก็จ้างใผ หื้อมันฮู้ว่าใผเป๋นใผ เปิ้นว่า เออ นุ่งไปเต๊อะ ใหม่ๆ มันอาจจะเคอะจะเขิน บางพ่อง อู้ อันมันบ่เถิงวัยตี้จะนุ่งขาวเตื้อนะตุ๊เจ้า อี้หลอ มันปฏิบัติบ่ได้เตื้อ อี้นี่ มันบ่ใจ้เกี่ยวกับปฏิบัติบ่ปฏิบัติ นุ่งไปเต๊อะ บ่ใจ้ว่านุ่งขาว มันจะบริสุทธิ์สดใสหมดก็บ่ใจ้ อันนี้นึ่ง เปื้อเป๋นก๋านประกาศความเป๋นพุทธศาสนิกชนเฮาตวย สอง เปื้อเป๋นก๋านตี้มันสะอาดหูสะอาดต๋า เขาจะว่าซาลาเปา เขาจะว่าขาวหยังก็จ้างเขาเต๊อะเน่อ ตุ๊ลุงฝากไว้ และตุ๊ลุงคนนึ่งก็ได้รณรงค์มาโดยตลอด ถึงแม้ศรัทธาวัดวังสิงห์คำเฮานี้ก็ต๋ามเต๊อะ ก็มีหลายคนอยู่ ก็ยังดื้ออยู่ บ่ใค่ฟังเตื้อ ก็ก้อยเป๋นก้อยไป เฮาบ่ได้มีก๋านบังคับ แต่เอาเหตุผลมาอู้มาจ๋าหื้อ ญาติโยมตังหลายลองสังเกตผ่อ เวลาปี้น้องคนจีนเสียชีวิต ปี้น้องคนจีนต๋ายเต๊อะ เฮาจะหันว่าตั้งแต่ลูกเล็กเด็กแดงอะ ตั๋วกระดอกกระเด็ก เปิ้นจะนุ่งขาว เอาผ้าขาวมัดหัวเหีย อันนั้นเป๋นบ่งบอกเถิงหยัง อันนั้นน่ะคือตระกูลเครือญาติของเปิ้น เปิ้นก็ใส่กั๋นหมด ตั้งแต่วันต๋ายจ๋นกระทั่งปุ้น เก็บกระดูกหรือว่าเปิ้นฮ้องว่าหยัง อยู่ไว้ทุกข์จ๋นหมดเวลาของเปิ้น แต่ของคนเฮา คนเมืองก็ได้ คนสมัง คนบ่เลอะบ่เจอะเฮาเนี่ย บอกกั๋วอาย พ่องก็ขาวเหียเกิ่ง ดำเหียเกิ่ง ตังลุ่มดำ ตังบนขาว อี้ก็มี ก็ได้ดีกว่าไม่ได้นะ อันนี้ฝากไว้กับญาติโยมตังหลายเน่อ เอาละ เวลาก็ล่วงเลยมานักแก เวลาวารีมิได้มีจะคอยใครผ่านป๊นไป บ่ใจ้ว่า เออ รอตุ๊ลุงอู้ก็เดี๋ยวก่อนเนาะ ก็เดี๋ยวก็เปิ้นจะเตะธรรม เฮาก็เลื่อนเวลา มันไม่รอ มันไปเรื่อยๆ ขอถวายก๋านต้อนรับต้านเจ้าเน่อ ตุ๊ปี้แดน วันนี้ก็ทุกเจ๊ากั๋นกู้วัดกู้วา แล้วก็มีใผ น้อยคนเดิม อันนี้ก็ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ก็ถวายก๋านต้อนรับ แล้วก็ต้อนฮับทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องกำพร้าหมาดำ กำพร้าหมาดำ ตี้จะได้นำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น เป๋นนิยายธรรมะตี้ได้นำมาเตสน์หื้อต้านตังหลายได้ฮับฟังผ่านไปละสามผูก สองผูกสามผูกละ ได้เป๋นต๋อนก็คือได้สองต๋อน ก็วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวจักเป๋นจาใด หลังจากตี้ตุ๊กตะได้หื้อพญาหนูไป ซึ่งพญาหนูโดนกระลึบหนู กระลึบของตุ๊กตะได้ใส่ แล้วก็ตกลงกั๋น ถ้าใค่รอดจากความต๋ายก็ขอหื้อไปจัดก๋านเอาสุปัจจา ลูกสาวของพญาเจ้าเมืองพรหมทัต เอามาเป๋นเมียข้าหื้อได้ก่อน แล้วจากนั้นข้าก็จะได้จ้วยเหลือ หรือว่าข้าจะได้อันป่อยหื้อหลุดเป๋นอิสระ จากนั้นก็เลยตกลงกั๋นแล้ว หนูก็ปฏิบัติต๋าม ไปขู่พญาเจ้าเมือง ถ้าลองบ่หื้อ บ่หื้อก็จะเอาอัน ไอ้เมืองของต้านเนี่ยล่มลง สุดท้ายก็จ๋ำเป๋นต้องเรียกลูกสาวมา คนไหนก็บ่ใค่ไป คนไหนก็บ่ใค่นี้ ก็จ๋นสุดท้ายมาลูกสาวสุปัจจาก็ตกลงไปอยู่ตวยกั๋น เรื่องราวของก๋ำพร้าหมาดำจักเป๋นจาใด เจิญทุกท่านเน่อ ติดต๋ามฮับฟังกั๋น ก๋ำพร้าหมาดำนี้จะได้ฟังเฉพาะวันปุธและวันเสาร์ อันนี้เป๋นเฉพาะ แล้วก็วันธรรมดาตี้เฮาฟังกั๋นนั้นก็มณีจันตะกุมารไข่แสง เป๋นลำดับไป โอกาสบัดนี้เจิญทุกท่านเน่อ เวลาก็เหลือบ่นักละ เหลือแหมประมาณ 20 กว่านาที ก็จะหมดเวลา ก็เจิญทุกท่านติดต๋าม วันนี้บ่ฮู้ว่าตางคลื่นวิทยุสีขาวเปื้อจาวประชาลิงก์หรือไม่บ่ฮู้เน่อ กู้เตื้อนี้แม่เจ๊าจะติ๊งไปหาต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็เจ๊านี้ปิ๊งไป ปกติเปิ้นจะตอบฮับมา ปกติ วันนี้ปิ๊กมาก่อนเนี่ย วันนี้ดักปิ๊งนะ บ่ฮู้ว่าลิงก์บ่ลิงก์บ่ฮู้เน่อ ก็เดี๋ยวต๊ายรายก๋านปี้น้องตี้ฟังก็ได้โทรศัพท์เข้ามาตวย โอกาสบัดนี้เจิญทุกท่านติดต๋ามฮับฟังธรรมเตสนาก๋ำพร้าหมาดำในผูกตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟัง ยังรัสธรรมเตสนา ก๋ำพร้าหมาดำลำดับมา ฮอดสืบเนื่องตอดกั๋นมา ตุ๊กตะสุปัจจาหน่อน้อย ได้เป๋นกู้หอยต๋นป้อก๊าหกคน ไปซื้อสินก๊าผูกถ้วนสี่ ก้อยถ่อมทาฟังไป ก้อยฟังก้อยถ่อมทา อาทะ ในกาละนั้นเขาตังหลายก็ตอบว่า มีตังวัตถาแผ่นผ้าน้ำก๊าหลายสิ่งหลายอัน ขอป้อนายบ้านจิ่งนำเอาหมู่เฮาตังหกเข้าเฝ้าพญาเจ้าแห่งต้านบัดนี้แด่เต๊อะ อะทะโข ยามนั้นเขาก็นำเอายังป้อก๊าสะเปาตังหกเข้าเฝ้า น้อมเกล้ากราบวันตาแก่พญาสุตราชราชา ว่าข้าแด่พระบาทเจ้า ตูข้านี้เฮาหกคนได้เอาเฮือยนต์หลวงใหญ่ตอดสะหมอไว้หิมต้าหน้าวังหลวง ได้ลุกมาจากเมือง ได้ลุกมาจากเมือง เขาตังหกคนได้ลุกมาจากเมืองจ๋ำปานครปู๊นมาว่าอั้น เขาตังหกก็นำเอาเครื่องบรรณาก๋ารของเครื่องบรรณาก๋ารหลายสิ่งนะ ตังวัตถาผ้าแผ่นเข้าไปถวายเจ้าสุตราชา แล้วก็นั่งอยู่อันควรแก่ตน ก็มีแล สักกะพานิโจ อันว่าป้อก๊าสะเปาตังหกก็กราบไหว้สาพญาสุตราชา อันว่าพญาจ๋ำปานครได้ป๋งอาชญาหื้อหมู่บาทเจ้ามาก๊าขายยังเมือง ข้าบาทเจ้าขออาชญาเหนือหัวจุ่งป๋งเล่าอนุญาตเน่อนา อย่าหื้อได้ขาดซื้อขายต๋ามเปิงใจ๋แด่เต๊อะ ในเมื่อพญาสุตราชาป๋งอาชญาอนุญาตดังอั้น เขาตังหกก็มีใจ๋มั่นจมจื้นยินดี ราชาอันว่าพญาสุตราชาก็ฟู่จ๋าปาสะไลกับโดยป้อก๊าสะเปาตังหกว่า ดูรา ป้อก๊าสะเปาเจ้าฟ้าเหนือหัวเฮาแห่งสูเจ้า คือพรหมทัตเต๊าแห่งเมืองจ๋ำปา ยังกอยอยู่ตี้ข้าหันสา หาพยาธิโรคาบ่ได้ อันจะลือราชก๋านบ้านเมืองแห่งสูเจ้า ยังกอยบ่ร้อนบ่ฮ้อนเล่า โดยศัตรูมาเบียดเบียน อันจะลือ เมื่อนั้นป้อก๊าสะเปา ก็ยกมือกราบวันตา ไหว้ทูลสาว่า ข้าแด่มหาราชเจ้า บ้านเมืองแห่งข้าบาทนี้เล่าเน่อนา บ่ห่อนมีพยาโรคามาเบียดเบียนสักเตื้อแล เมื่อป้อก๊าสะเปากราบอำลายังพญาสุตราชา แล้วก็กลากราดแก้วลงเมือสู่สะเปาแห่งเขา แล้วก็นำเอายังข่าวสารนั้นเมือบอกแก่จายตุ๊กตะ ผู้หากเฝ้าอยู่ยังเฮือสะเปา ปูนโดยกำว่าพญาสุตราชเจ้าต้านก็อนุญาตหื้อเฮาตังหลายได้ซื้อขายต๋ามอันเปิงใจ๋ว่าอั้น ตังสุตวา เมื่อโพธิสัตว์เจ้าได้ยินดังอั้นก็มีใจ๋อภิรมย์จมจื้นมากนัก เมื่อพระสุริยะอาทิตย์ตกต่ำค่ำลับดอยไป แล้วเขาก็ปากั๋นนอนหลับไปในสะเปาตี้หั้นแล รัตติยา ยามเมื่อกลางคืนค่อนแจ้ง เสถนาวิโก อันว่าป้อก๊าสะเปาผู้อาวุโส สุปินังก็ฝันหันยังนิมิตสองประก๋าน คือว่านึ่ง ฝันหันหัวก๋ายฟ้า ปากกาบพระอาทิตย์ แล้วเอาพระจันทร์มาห่มต่างผ้าห่มเน่อนา อันตี้สองนั้นนา จักรวาล อุปกุณหิ อุ้มเอายังจักรวาล แล้วได้ลืนกิ๋นยังพระจันทร์ ปอรุ่งเจ๊าสะดุ้งตื่นขึ้นมา ไก่ในคาวาก็ขันสะเซ้า ตักน้ำล้างส้วยนา แล้วลุกจากตี้นอนต๋น ไปเวียนวนอยู่ตี้เขยลา หรือจายตุ๊กตากำพร้าเล่าขีญา อันได้ฝันหื้อเขยกำพร้าโพธิสัตว์เจ้าว่า นิมิตกำฝันอันมีสภาวะเป๋นสันนี้ จักบอกจี้ด้วยประก๋านสันใดจา จายตุ๊กตาโพธิสัตว์เจ้าก็ตอบวาจาด้วยญาณปัญญาแห่งต๋นแก่นานะ แก่นานายสะเปาหากถาม ก็กล่าวกำงามอันเป๋นมงคล ว่า สุปินัง มัคคะละนิมิตตัง อันว่ากำฝันนิมิตนี้ หากเป๋นกำฝันอันเป๋นมงคล อันประเสริฐ รอยว่าเจ้ากูต๋นเลิศ จักได้เป๋นพญาจักรพรรดิ เสวยราชสมบัติอันมาก สุตตนคเร ในเมืองสุตตราชธานี เปิงมีบ่อย่าจะแล อันว่าบ้านเมืองน้อยใหญ่ตังหลาย ก็จักน้อมก่ายเข้ามาสู่อำนาจสมภาร เงื้อมมือแห่งเจ้ากูบ่สงสัยจะแลนา อะถะโข โพธิสัตโต อันว่าโพธิสัตว์เจ้า ก็ฮับเอายังแก้กำฝันแห่งปี้เขยแห่งต๋นว่า สาธุ ดีและ ขอหื้อได้ดังกำปี้เป๋นเจ้าหากกล่าวนั้นเต๊อะนา เตนะวิโก อันว่านายสะเปาอันเป๋นหัวหน้านั้นจึงกล่าวแก่โพธิสัตว์เจ้าว่า ดูรา น้องเขยหล้าแห่งกูปี้เหย ราชา อันว่าพญาเจ้าผู้เป๋นใหญ่ในเมืองสุตตราชธานีตี้นี้ ต้านก็โปรงพระราชาอาชญาหื้อแก่เฮาตังหลาย แล้วแม้นว่าเจ้ากูผู้เป๋นเขย จักมีความประสงค์ใคร่ใดของลุ่มใต้ในเมืองนี้ หื้อหาต๋ามเปิงใจ๋แก่เจ้ากูเต๊อะนา บัดนี้ บัดนั้นนายสะเปาก็นิมันตนาเอามหาสัตว์เจ้า ออกจากเฮือสะเปามายัง ออกจากเฮือสะเปายังเมืองสุตตานคร โอโลเกสิมหาสัตว์เจ้า ก็จะเดินไปต๋ามมะกาหนตางอันดลดาษดีงาม เต๋มไปโดยดอกไม้นานาประก๋าน มีตังป๊าวตาลกล้วยอ้อยลูกส้มอร่อยของหวานในสวนอุทยานตี้หั้นก็มีหั้นแลนา นิทธิตัง ขีญาอันเตสนา ยังกำพระมาดำก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องกำพร้าหมาดำ นิยายธรรมปื้นเมืองเหนือ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นก็จบไปแหมต๋อนนึ่ง ซึ่งในต๋อนนี้ก็ตางโพธิสัตว์เจ้าพร้อมกับเขยได้ออกไปก๊าต่างบ้านต่างเมือง ก็ได้ฮับก๋านตอบฮับตี้ดี ก็วันพูกจะได้นำมา วันเสาร์หน้าจะได้สรุปเรื่องราวต๋อนนี้ แล้วก็จะได้เตสน์เตสนาต่อหื้อกับญาติโยมตังหลายเนาะ เนื่องจากวันนี้เป๋นวันมหาอุโบสถศีล วันพระวันศีลใหญ่ ก็ได้นำปา ใผฮู้เนาะ ตั้งแต่เจ๊าอะหยังบ่ฮู้ ก่ำลังเตสน์ ขนาดเตสน์ธรรมหื้อฟัง อ้าว เจริญปอน โด โด เอา เจริญปอน โด กว่าจะได้ยิน นะครับ ท่านพระครู อันนี้ใผตี้ไหน โอ้ ขออนุญาตตัดก่อนเนาะ อันม่วนนี่ม่วนก่ะ แต่ตุ๊ลุงบ่ม่วนเน่อ อ้ายเล่นเปิดวิทยุหยึกหยักหยึกหยักเยียะยะ จากตี้ไหน ใผจะอู้ตวยขอเมตต๋า ได้หรี่วิทยุแล้วอู้ตางโทรศัพท์เน่อ เตือนกั๋นหลายครั้ง อู้กั๋นหลายหนแล้ว จ๋ำด้วย เพราะว่ามันจะได้สื่อสารกั๋นฮู้เรื่อง ถ้าอั้นมันบ่ฮู้ อะหยังก็บ่ฮู้ หยึกหยัก เสียงตุ๊ลุงก็ไปออกตางปู๊น ตางปู๊นก็เอาปิ๊กหื้อตุ๊ลุงฟังแหม อ่ะ เอาละเนาะ ศรัทธา ถ้าอยากใค่อู้ตวยตุ๊ลุง มันหลาย วันนี้คลื่นหลายคลื่น เวลาก็เหลือน้อย ก็จะได้ตัดเอาไปสายหน้าไมค์ อู้เอ่ยอู้จ๋ากั๋นเนาะ ใผจะอู้จะเอ่ยกั๋นก็เข้ามาเน่อ 0817836540 อ้าว เจริญปอน ท่าน อะหยังจะได้ก็มีเนาะ เจริญปอน ตืดตืดตืด วันนี้วันศีลก้า อ้าว เข้ามาใหม่ 081 783 6540 ตุ๊ปี้แดน แล้วก็โยมชมจันทร์ ซอนคำ และแหมคน เป๋นภาษาอังกฤษ อ่านบ่ได้ สาธุ เจริญปอน ฮะ มันเป๋นอะหยังเนี่ย แล้วก็ก่ำลังตืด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  กดดีๆ ก่ะ จะไปอันต่ำไปเลยอะ โทรเข้ามา เปิ้นโทรฮับ ตัดสายไปเหรอวะ อ่ะ เข้ามาใหม่ 081 783 6540 เจริญปอน เจ้า ฟังนะเจ้า ฟังอยู่ตี้ไหน นาหึกเจ้า เออ นาหึกเนาะ สาธุ ไปใส่บาตรมาแล้ว เออ ดีละ โมทนาเน้อ เจ้า สาธุ เออ ดีละ ดีละ โมทนาสาธุเน้อ เจ้า อ้าว เจริญปอน ไหว้สาครับ ขัดข้องเนาะ จะโทรศัพท์ขัดข้องเนาะ มันบ่ใจ้ของเฮา ของเปิ้น ก่ำลังอู้ อู้เปิ้น อู้ไปปุ๊บ ลัดเข้ามา อันนี้ไม่ขัดข้อง แจ่มใสดี เออ ใส่บาตรขึ้นนี่แหละเหรอครับ ขึ้นก่ะ ขึ้นก่ะ เออ ทำปกติครับ เออ ดีแล้ว ไหว้สาครับ อันนี้ ปกติ สาธุ ครับ อนุโมทนา ไหว้สาครับ อนุโมทนา สาธุ ครับ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ อ้าว เจริญปอน สายต่อไป เจ้า ฟังอยู่เจ้า จากตางใดแม่ แม่จินดา บ่อก้าง เออ แม่จินดา บ่อก้าง บ่อสร้าง เออ บ่อสร้าง บ่อสร้าง สุมาเต๊อะ เจ้า อ้าว สาธุนะแม่เน้อ จะได้ฟังมือแล้วเน้อ เออ จะหาเปิดจับคนดี เออ เปิ้นเตศน์ตึงวัน อี่แม่ไปคนเดียวโลด อี่แม่หนีละตุ๊ลุงโลด เจ้า ตุ๊ลุงเตศน์ตึงวัน อันเปิ้นไปหลายคลื่น คนหลายจอย เบิดก็ไปคลื่นนั้น เบิดก็ไปคลื่นนี้เนาะ เออ นุ่งเต๊อะ นุ่งเต๊อะ อยู่บ้านก็นุ่งได้ เออ เออ ใส่ไปเลย เจ้า สาธุเน้อ เปิ้นหนีละเฮาโลด หาว่าอี่แม่ก็หาได้ฟัง เฮาเตศน์ตึงวันน่ะ เจ้าได้บ่เมื่อยบ่ไข้ อ้าว แม่ศรีนวลว่า เจ้า วันนี้แม่ก็ไหว้พระโตยตุ๊ลุง บ่ได้ไปวัด นุ่งขาวหรือยัง นุ่งแล้ว เปลี่ยนแล้ว บ่าเดี่ยวนี้ใส่นุ่งลาย อ่ะ ก็ผู้ใหญ่ เข้าครัวเนาะ ครัวก็จะมาหยัง เออ เอาไปปั่งกระด้างในครัว แล้วไป เอาไป นะ ฟังก่อน ไปปั่งกระด้างในครัว เดี๋ยวใส่ชุดลายน่ะ เจ้า เออ สาธุ อนุโมทนา บ่ใจ้ บ่ใจ้ บ่ใจ้แจ้งนะ มันไม่แน่ บ่หันกะ ตี้เปิ้นลงข่าวหั่นน่ะ ก่ำลังจะไลฟ์สดอะ ก่ำลัง ต่อไปจะสอนสูตร อะหยังก็ จะสอนสูตร สูตรทำกับข้าวอย่างน่ะ ไม่มี ก่ำลังหมี่หอมปั่งกระด้างแล้วหั่นน่ะ อันเนี้ย ใส่ไปเต๊อะ วันนี้วันศีล ยกเว้น บ่ยกเว้นเต๊อะ ใส่ไปกู้ตี้ อย่าไปถอดแล้วก็ไปนุ่งลายคุยยุยเข้าครัว เข้าหยังจะมัน มันจะเปื้อนบ่ได้ มันบ่ใจ้ชุดละ เป๋นหลายหมื่น แม่ศรีนวล ปิ๊กเน้อ เดี๋ยวไปใส่เหีย อ้าว เจริญปอน สายต่อไป แม่บุญปัน อ๋อ อ้าว ว่าเจริญปอน ว่าเลย อู้เลย เจ้า บ่ได้ไปวัด นุ่งขาวอยู่บ้าน ไหว้พระอยู่บ้านนี่เจ้า ดีละ ลูกไป โมทนา โมทนาสาธุ นั่นละดีมาก เจ้า เจ้า อยู่ไหนก็นุ่งไป วันนี้วันเดียว เจ้า บ่ได้ มัน อาจารย์ วันพระก็ใส่ขาวไหว้พระ เออ ดีละ ดีละ บ้านนี่เจ้า โมทนา โมทนาสาธุเน้อ เจ้า เจริญปอน เจ้า เออ นี่นะ เยี่ยมเลย อ้าว แม่ปราณีว่า เจ้า สาธุ เออ ไปพระหัตถ์ศีลแล้ว ก่ำลังจะไปวัดใส่ชุดขาวแล้ว เออ ดี สาธุ อนุโมทนา เจ้า จะไปแล้ว สาธุ เออ ไปเลย ถวายกำลังใจ ไปเลย ขวายแล้ว ตุ๊เจ้าเขาอยากกิ๋นข้าวแล้ว เจ้า ไปเลย เจ้า หมู่นี้เกยเล่นเน่อ เถิงอู้เปิ้นเล่นได้นะ จะไปว่าตุ๊ลุงนี่หยังมาสวก บ่ได้สวกเน่อ ก็เถิงอู้จะเนี้ย เอาเข้ามาใหม่สายต่อไป 081 783 6540 เอ๊ะ บ่ฮู้วันนี้โซนตังใต้เปิ้นลิงก์ก็จ๊ะ ไม่มีใครรายงานเข้ามาเลย คลื่นสีขาวเปื้อจาวประชา ใครฟังอยู่บ้าง ลิงก์เข้ามาหน่อย คุณโยมอะหยัง ชนจันทร์ ชอบอะหยัง ชอบคำเนาะ เออ ซ้อนคำ จะชอบคำ แหมท่านนี้อ่านอะหยังเนี่ย โยมอะหยังเนี่ย กิตติพัฒน์กะ ถ้าอ่านผิดก็สุมาเน่อ กิตติพัฒน์หรือหยังเนี่ย ถ้าอ่านผิดสุมาอภัยตวย ก่ำลังฮับชมอยู่ มันเป๋นภาษาอังกฤษนะ ตุ๊ลุงอ่านบ่ได้ ของตุ๊ปี้แดน ตุ๊ปี้แดนนี่เกยหันบ่ได้ มันเลยอ่านได้พ่อง ถ้าคนอื่นตี้เข้ามาเป๋นภาษาอังกฤษ ตุ๊ลุงเลยบ่กล้า กั๋วอ่านจื้อเปิ้นผิด อ้าว 0817836540 เข้ามาได้ วันนี้สงสัยว่าวันนี้คลื่นสีขาวถ้าจะบ่ลิงก์ กู้เตื้อนี้ถ้าลิงก์ ตางเวียงป่าเป้าจะมาแรง ตางน่านจะมาแรง วันนี้ดักปิ้ง ทั้ง ผอ. ก็ไม่ตอบมาเลย กู้เตื้อ ผอ. เปิ้นจะตอบมาก่อน วันนี้ปกติทุกคลื่นนะครับ นี่ล่ะ วันนี้เงียบปิ้ง แสดงว่าคงจะขัดข้อง แล้วก็ลูกน้องป้องปายก็ดักปิ้ง ใผฟังพ่องตางคลื่นสีขาว ก็คลื่นสีขาวตี้อ่านรายจื้อไปหมดกั๋นมีอยู่ประมาณ 17 18 สถานีกะ ถ้าจ๋ำบ่ผิด แต่ปรากฏวันนี้ดักปิ้ง มีก็คลื่นของวัดฝายหิน คลื่นหนองก๋าย คลื่น CM77 ดักปิ้งวินบอยหมด ไปไหนกั๋นหมด ป่อยตุ๊ลุงอู้คนเดียวเน่อ อ้าว เข้ามา 0817836540 ขออนุโมทนาบุญเน่อ กับโยมป้อจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ร่วมเป๋นเจ้าภาพฉัตรบริวารพระธาตุเจ้าเจดีย์ หนึ่งองค์ 8,000 บาท โยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำฤทธิ์ นี่ศรัทธาวัดวังสิงห์คำเฮา ร่วมเป๋นเจ้าภาพฉัตรสัปปทน หนึ่งตั๋ว 8,000 บาท ต่อจากคราวตี้แล้ว ต๋อนนี้ฉัตรสัปปทนเหลือแหมสาม ฉัตรน้อยบริวารพระธาตุเจดีย์ครบหมดเรียบร้อย ใผจะฮ่วมโมทนาบุญปิดทองหลวงป้อก็เข้ามาได้เน่อ ต๋ามจิตเจตนาศรัทธา แผ่นละ 9 บาท 9 บาท แล้วก็ปิดทองพระธาตุทองจังโก๋ ก็เช่นเดียวกั๋น เจริญปอน สาธุโยมแม่ นมัสก๋าน ฝนตกก่อ ตกตะคืนแม่ นั่นน่ะ หลับม่วนเนาะ เออ หมอกเย็นนี่แต่ก็หนัก หนักอยู่ แต่บ่เหมือน ครับ เหมือนอันกับตกทั่วล่ะ ถ้าจะ เออ ตกทั่วเมื่อตะคืนไปส่งละอ่อนตี้ในหอ เขาไปอันโรงพยาบาล บ่ตึงเป๋นอย่างนี้หรอก กู้ปี๋ ถ้าวันวิสาขะเมื่อคืนเนี่ย ก็มาก่อนเปิ้นเตียวขึ้นดอยก็ตึงตก อ๋อ เออ แต่ปี๋นี้มันบ่ได้เตียวขึ้นดอย กู้เตื้อนี้ไปอยู่บนหนตางขึ้นดอยนี่ หมอกค่ำกานี่ ปะโถ เหมือนอย่างเปิ้นจะล้างฝุ่นล้างอย่างนี้ บ่าเดี่ยวเงียบเหงา เจ้า ไปวัดก่อวันนี้ บ่ไปเจ้า โอ้ ไปเหตุการณ์มาเนี่ย ไปเหรอ วันนี้วันสำคัญ มื้อไปเวียนเทียนอย่างเดียว อ๋อ นึกว่าบ่ไปตึงหลวงอีก ไป แต่ว่าก็ไปปอวันค่ำ เปลี่ยนกั๋นเนาะ อันวันศีลหื้อเขาไปเนาะ เขาไปวันธรรมดา 7 วันเนาะ ไป เขาไปวันธรรมดา เขาไปกี่วัน เขาไป 6 วัน 7 วันเนาะ เขาไปวันนี้ เขาไปวันเดียวอะ เปลี่ยนกั๋นพ่อง เออ เปลี่ยนกั๋นพ่องก็ดี สาธุ อนุโมทนาแม่เนาะ เจ้า นมัสก๋าน เจริญปอน ครับ โยมแม่จันดี วิสุทธินันท์ มหาอุบาสิกา ส่งข้าวส่งน้ำ ข้าวจังหัน อุปถัมภ์อุปัฏฐาก หลายวัดหลายวา แล้วก็ตี้สำคัญก็วัดเจดีย์แม่ครัว โยมแม่จะไปดูแลเกี่ยวกับสำรับกับข้าว ภัตตาหารเจ๊า ภัตตาหารเพล ถวายพระเจ้าพระสงฆ์ ตะวาก็อย่าง ตะวานี่ได้ยินเนี่ยว่าต้มข้าว ข้าวต้มกะ ก็อนุโมทนาบุญตวยเน่อ เจริญปอน โยมแม่คำ โอ้ ยังบ่าจะดื้อสะอือเตื้อ เอ้า ตัดไปก่อนเนาะ เปิดเสียงแม่จันดีอู้เถิงเฮาตะกี้แหละ ยังอันก่ำลังแอบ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 อยู่ เอา เข้าใจ๋เน่อ เหลือเวลาอีก 3 นาทีสุดท้ายจะหมดเวลาแล้ว เดี๋ยวก็จะได้ขึ้นวิหาร หื้อศีลหื้อปอนญาติโยม แล้วก็เวียนเทียน อ้าว เจริญปอนแม่คำ อามะลิ ฮัลโหล เออ ได้ยินแล้ว อู้เลย โอ้ บ่ได้กำว่า อันฮัลโหลแล้วก็อู้เลยกะ อันมาแอบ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 เปิดอะหยัง ตุ๊ลุงฟังหั้นน่ะ มันเสียเวลา เวลาโทรศัพท์ติดแล้วก็เอาโทรศัพท์ใส่หูเลย อู้เลย ถ้ามาเปิดอันวิทยุเข้ามาได้ยินเสียงตั๋วเก่า ย้อนเข้ามานั่น กว่าจะได้ยินมันจะย้อนไปย้อนมา ก็ต้องอนุญาตตัดสายก่อน เอา สายต่อไป 0817836540 ต๋อนนี้โล่งลึงเน่อ ใผจะอู้ตวยตุ๊ลุงก็เข้ามา อู้เถิงตะกี้ก็ต๋ามโครงก๋านของวัดเน่อ ต๋อนนี้ ตะวานี้ศาลาได้มาแป๋งนั่งร้านขึ้นสู่จั๊นสูงละ ก็จะได้ถอดยอดฉัตรหลวงลง เปื้อตี้ปิดทอง แล้วก็จะปิดหุ้มจังโก๋ ใผจะฮ่วมบุญต๋ามอายุเต้าอายุก็ได้เน่อ แผ่นละ 9 บาท หรือจะฮ่วมเป๋นเจ้าภาพฉัตรสัพพะโทน ฉัตรบริวารก็เจริญปอน เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ ฟังอยู่นะเจ้า โอ้ ไปตี้วันนะเจ้า แล้วมันไอ้ตี้ว่าตี้ทองนั่นอะหยังนะเจ้า มีทองปิดทองพระเจ้าตันใจ๋ อุ๊ย ฮอมมาแล้วเหรอ อันนั้นก่ะ ฮอม เจ้า อันนั้นฮอมละ เออ แล้วก็จะปิดทองพระธาตุเจ้าเจดีย์ หุ้มทองจังโก๋ เออ อันนั้นก็ฮอมแล้วเหรอเจ้า เออ ฮอมมาละ เจ้า อนุโมทนาบุญฮักษาเน่อ มีหยังอะเนาะ ก็อันนั้นก่ะเจ้า สาธุ อนุโมทนา สาธุ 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 เจ้า แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ หื้อฮอมมาละ เออ อินดูคนเฒ่า พอดีจ๋ำเปิ้น แม่อุ๊ยนี่เปิ้นจะฮอมตลอด ต๋ามเจตนาศรัทธา เจริญปอน สวัสดีค่ะ อ้าว ใผเอ่ยนี่ อันนี้โยมคนใหม่ คนใหม่ เจ้า จากไหน อยู่ตี้อันหลังวัดต้ากระดาษนี่เจ้า เออ ว่าจะได้เอ่ย ต้าห้าม ขออวยพรขอให้ตุ๊ป้ออยู่ดีมีสุขนะเจ้า สาธุ ปี้น้องไตก่ะนี่ กำลังโทรใหม่ค่ะ ปี้น้องไตก่ะ ปี้น้องเมืองเจ้า มันเดี๋ยวมาไต เสียงเหมือนคนไต เออ อู้ได้หมดอะเจ้า เออ ก็อยู่ต้ากระดาษห้ำฮิมหรอก ปี้น้องไตมันนัก เจ้า หลังวัดต้ากระดาษอะ เออ เจ้า สาธุ ปี้น้องไตนักเจ้า สาธุเน่อ บุญฮักษา ค่ะ นมัสการค่ะ เจริญปอน อันนี้ลูกศิษย์ใหม่ จากต้ากระดาษเข้ามา เอาละเนาะ เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ วันนี้ก็เป๋นวันสำคัญนะตี้ได้บอกเน่อ ไปไหว้พระสวดมนต์ ไปนั่งสมาธิ ไปวัดบ่ต้องไป โอ้ ตุ๊เจ้าบ่ขึ้นมา อี่บ่ต้องว่า ไปเต๊อะ ไปต๋ามจ๊อกต๋ามมุม เปิ้นตึงห่างๆ แล้วเฮาก็ไปหามุมสงบ ไหว้พระนบธรรม นั่งสมาธิ ผ่อจิตผ่อใจ๋ ผ่อตั๋วเก่า จะได้เบิกบานแจ่มใส ตี้สำคัญวันนี้ก็ขอหื้อปฏิบัติธรรม น้อมนำเอาศีลธรรมกรรมฐานเป๋นสรณะ อย่างตุ๊ลุงบอกตะเกียเน่อ ตะกี้อี่แม่หยังก่อ อันนุ่งละ นุ่งขาวไปวัดปิ๊กมาละ แล้วก็เปลี่ยนละ ก่ำลังเข้าครัวนะ เออ ถ้าเป๋นไปได้ใส่ตลอดเข้านะ เจ้ามันนั้น มันซักได้ ไม่เป๋นไร มันจะนุ่งสวะนะ ฝากไว้ตวย เบิ้น ถ้าบ่ติดกิจก๋านใด ฟ้าฝนเอื้อบ่ตกก็ไปเวียนเทียนเน่อ เว้นระยะห่าง สวมหน้ากาก ล้างมือ บุญก็ใค่ได้เนาะ ภัยก็กั๋ว แต่ก็ต้องป้องกั๋นเหมือนกั๋น วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ และป้อออกแม่ออกศรัทธาเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง